హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ లక్ష్మి సింధు. నేను మీ లక్ష్మి. ఎలా ఉన్నారు? మీరంతా బాగున్నారా? నేనైతే చాలా బాగున్నాను. ఈరోజు వీడియో ఏంటంటే చాలామంది అడుగుతున్నారనమాట, అక్క చిన్నపిల్లలకి దగ్గు తగ్గాలంటే ఏం చేయాలని. ఇంతకుముందు నేను జలుబు దగ్గు తగ్గడానికి ఒక మంచి హోమ్ రెమెడీ మీతో షేర్ చేశాను తమలపాకులతో. అది ఎవరైనా చూడని వాళ్ళు ఉంటే చూడండి. అది ట్రై చేసిన తర్వాత కూడా దాని కింద చాలా కమెంట్స్ వస్తున్నాయి. రోజుకి ఒక 10-20 కమెంట్స్ అయితే వస్తున్నాయి అన్నమాట. నైట్ పగలు తేడా లేదండి, రాత్రి 12 1 గంటప్పుడు ఎప్పుడు పడితే అప్పుడు వచ్చేస్తున్నాయి. అయితే ఇప్పుడు అడిగిన వాళ్ళందరికీ కూడా నేను ఒక మంచి రిప్లై అయితే ఇచ్చాను. ప్రతి ఒక్కరికి ఎంతమంది అయితే కమెంట్స్ పెట్టారో అంతమందికి కూడా ప్రతి ఒక్కరికి నేను రిప్లై అనేది ఇస్తానండి. ఎందుకంటే మీ అమూల్యమైన సమయాన్ని నా కోసం కేటాయించి నా వీడియోస్ మీరు చూస్తున్నారు, అలాగే కమెంట్స్ కూడా పెడుతున్నారు. కాబట్టి మీకు రిప్లై ఇవ్వవలసిన అవసరం బాధ్యత నాకు ఉంది. కాబట్టి నేను కంపల్సరీగా ఎంతమంది అయితే కమెంట్స్ పెడుతున్నారో ప్రతి ఒక్కరికి కూడా ప్రతి వీడియోకి కూడా నేను రిప్లై అనేది ఇస్తాను. అయితే చాలామందికి రిప్లై ఇచ్చాను, కానీ చాలామంది ఇంకా 1 మంత్ బేబీ 2 మంత్ బేబీ అనేసి పెడుతున్నారనమాట, వాళ్ళకి యూజ్ చేయొచ్చా లేదా అనేసి. అయితే చాలామంది వరకు జలుబు కంటే కూడా దగ్గు తగ్గడానికి ఏం చేయాలని అడుగుతున్నారనమాట. ఎక్కువ కమెంట్స్ అనేది 2 మంత్స్ బేబీ అక్క దగ్గు ఎలా తగ్గుతుంది, డాక్టర్ దగ్గరికి వెళ్తున్నాము అయినా కానీ సిరప్లు వేస్తున్నాము అయినా కానీ దగ్గు తగ్గట్లేదు అనేసి కమెంట్స్ అయితే చేస్తున్నారు. వారి కోసం నేను చిన్నపిల్లలకి దగ్గు తగ్గడానికి ఒక మంచి హోమ్ రెమెడీ అయితే మీతో ఈరోజు షేర్ చేసుకోబోతున్నాను. ఈ హోమ్ రెమెడీని కూడా తప్పకుండా మీరు ట్రై చేయండి, మంచి రిజల్ట్ అయితే ఉంటుంది. 1 మంత్ బేబీ నుంచి 5 మంత్స్ బేబీ వరకు, ఈ లోపల 1 మంత్ నుంచి అంటే అప్పుడే పుట్టిన పిల్లల నుంచి 5 మంత్స్ వరకు ఒక హోమ్ రెమెడీ చూపిస్తాను. 5 మంత్స్ తర్వాత 5 ఇయర్స్ వరకు 10 ఇయర్స్ వరకు నార్మల్గా మనం కూడా పెద్దవాళ్ళం కూడా వాటిని యూజ్ చేయొచ్చు అనమాట. అలా ఒక హోమ్ రెమెడీ చూపిస్తాను. 2 టైప్స్గా చూపిస్తానమాట. ఎందుకంటే 1 మంత్ అంటే అప్పుడే పుట్టిన బేబీ నుంచి 5 మంత్స్ వరకు పిల్లలకి ఏది పడితే అది ఇస్తే మళ్ళీ దానివల్ల జలుబు చేసే అవకాశం ఉంది. అలాగే వాళ్ళ స్కిన్ చాలా స్మూత్గా ఉంటుంది కాబట్టి ఏదైనా అప్లై చేస్తే కొంతమందికి పడవచ్చు, కొంతమందికి పడకపోవచ్చు, చెప్పలేం కదా. అందుకని 2 టైప్స్గా నేనైతే చూపిస్తాను. వీడియో మొత్తం కూడా స్కిప్ చేయకుండా చూడండి, జాగ్రత్తగా చూడండి. మీరు కూడా తప్పకుండా ట్రై చేయండి. నా వీడియో చూస్తున్న వాళ్ళందరికీ కూడా, కమెంట్స్ చేస్తున్న వాళ్ళందరికీ కూడా థ్యాంక్ యూ సో మచ్ అండి. ఈ హోమ్ రెమెడీని కూడా ట్రై చేసి మీరు మళ్ళీ ఈ హోమ్ రెమెడీ ఎలా పనిచేసింది అనేది నాకు కింద కమెంట్ సెక్షన్లో అయితే షేర్ చేయండి. ప్రతి ఒక్కరికి కూడా నేను రిప్లై ఇస్తాను. ఓకేనా? వీడియో మొత్తం కూడా స్కిప్ చేయకుండా చూడండి. ముందుగా అయితే 1 నెల పిల్లల నుంచి 5 నెలల లోపల పిల్లల కోసం ఒక మంచి హోమ్ రెమెడీ చూపిస్తాను. అదేంటంటే ముందుగా అయితే మనము తులసాకు తీసుకోవాలి. తులసాకుని తీసుకొని చక్కగా నీళ్ళల్లో వేసి దుమ్మేమి లేకుండా కడిగేసుకోవాలన్నమాట. తులసి చెట్టు బయట ఉంటుంది కాబట్టి దానిపైన దుమ్ము ధూళి అంతా ఉంటుందన్నమాట. అందుకని ఇలా గుప్పుడు తులసాకులను తీసుకొని నీళ్ళలో వేసుకొని నీట్గా శుభ్రం చేసుకోండి. శుభ్రం చేసుకున్న తర్వాత కిచెన్ రోల్ని తీసుకొని అందులో తులసాకులను వేసేసి చక్కగా మెత్తగా దంచేయండి. మిక్సీలో వేసుకోకండి. ఈ విధంగా కిచెన్ రోల్లోనే వేసేసి మెత్తగా దంచేయాలన్నమాట. దంచేసిన తర్వాత కిచెన్ రోల్లో ఉన్న తులసాకుని ఇలా చేతిలోకి తీసుకోవాలి. తీసుకున్న తర్వాత తులసాకు రసాన్ని తీసుకోండి. అందులో నుంచి గుప్పిడి తులసాకులు తీసుకుంటే అందులో నుంచి ఒక 4-5 చుక్కలు తులసి రసం అనేది వస్తుందన్నమాట. ఇలా తులసి రసాన్ని ఒక గిన్నెలోకి తీసుకోండి. తర్వాత ఇంకొక గిన్నెలోకి కొద్దిగా పాలను తీసుకోండి. ఈ పాలు అనేవి ప్యాకెట్ పాలు కానీ, ఆవు పాలు కానీ, గేదె పాలు కానీ ఇవేవి తీసుకోకూడదండి. మదర్ ఫీడింగ్ చేసిన వాళ్ళైతే తల్లి పాలను తీసుకోండి, అంటే మదర్ మిల్క్ అనమాట. మదర్ మిల్క్ని తీసుకోవాలి. కొద్దిగా మదర్ మిల్క్ తీసుకుంటేనే పిల్లలకి జలుబు ఏమి చేయకుండా ఉంటుందన్నమాట. 1 నెల నుంచి 5 నెలల లోపల పిల్లలకి మదర్ ఫీడింగ్ ఎలాగా ఇస్తారు కాబట్టి మదర్ మిల్క్ని తీసుకోవాలి. తీసుకున్న తర్వాత అందులో తులసాకు రసాన్ని కలిపేసి ఒక గిన్నెలోకి వేసుకోండి. వేసుకున్న తర్వాత స్టవ్ వెలిగించుకొని ఒక గిన్నెలో నీళ్లు పెట్టి, నీళ్ళు బాగా వేడైన తర్వాత ఇంకొక గిన్నెలో మనము కలుపుకున్న మదర్ మిల్క్ని అలాగే తులసాకు రసాన్ని వేసుకొని కొద్దిగా వేడి చేసుకోండి. గోరువెచ్చగా చేసుకోవాలన్నమాట. ఈ విధంగా గోరువెచ్చగా అయిన తర్వాత ఈ పాలని పిల్లలకి చిన్న గోకురుతో కానీ లేదంటే స్పూన్తో కానీ ఒక్కొక్క చుక్క పట్టండి. పడితే దగ్గు అనేది తొందరగా తగ్గుతుందన్నమాట. జలుబు చేయకుండా పిల్లలకి దగ్గు తొందరగా తగ్గిపోతుంది.
అయితే ఇప్పుడు 5 నెలలు దాటిన తర్వాత పిల్లలకి అంటే 5 నెలలు దాటిన తర్వాత 5 సంవత్సరాల వరకైనా ఈ హోమ్ రెమెడీ బాగా పనిచేస్తుంది. స్టవ్ వెలిగించుకొని గిన్నె పెట్టుకొని అందులో 1 గ్లాసు పాలను వేసుకోండి, 1 గ్లాసు నీళ్ళను వేసుకోండి. 1 గ్లాసు పాలు 1 గ్లాసు నీళ్ళు 2 గ్లాసులు వేసుకున్నాం కదా. ఇలా వేసుకున్న తర్వాత వీటిని మరిగించుకోవాలి. ఇవి కొద్దిగా ఈ విధంగా పొంగు వచ్చి మరిగిన తర్వాత ఒక అల్లం ముక్కను తీసుకొని దానిపైన ఉన్న తొక్కను తీసేసి మురికేమీ లేకుండా చక్కగా కడిగేసుకోవాలి. మట్టి లేకుండా కడిగేసుకున్న తర్వాత 1 ఇంచు అల్లం ముక్కను తీసుకొని ఈ విధంగా కిచెన్ రోల్లో వేసి కచ్చా పచ్చాగా దంచేసుకోండి. దంచేసుకున్న ఈ అల్లాన్ని ఈ పాలల్లో వేసేసుకోండి. వేసిన తర్వాత ఒక 5 తులసాకులను తీసుకోవాలి. అంతకంటే ఎక్కువగా తీసుకోకండి. 5 తులసాకులను తీసుకొని అందులో వేసుకోండి. తర్వాత ఒక పావు టీ స్పూన్ పసుపును వేసుకోండి. తర్వాత పటిక బెల్లాన్ని వేసుకోవాలి. పటిక పంచదార అంటారు కదా, వీటిని వేసుకోవాలన్నమాట. మనం వేసుకున్న పసుపు, తులసాకు, అల్లం అంతా కూడా ఘాటుగా ఉంటుంది కాబట్టి పిల్లలు తాగడానికి ఇష్టపడరండి. అందుకని పటిక బెల్లాన్ని వేసుకున్నట్లయితే కొంచెం స్వీట్గా వస్తుందన్నమాట. అప్పుడు గోరువెచ్చగా ఉండేటప్పుడు పట్టేస్తే స్వీట్గా ఉంటుంది కాబట్టి చక్కగా తాగేస్తారు. అందుకు పటిక బెల్లం కొద్దిగా వేసుకోండి. తర్వాత ఒక పావు టీ స్పూన్ వామును వేసేసుకోండి. వాముని ఈ విధంగా చేతిలో వేసుకొని బాగా నలపండి. నలిపితే మంచి ఫ్లేవర్ వస్తుంది. అలా నలిపిన తర్వాత ఈ వాముని ఈ నీళ్ళల్లో వేసేసుకోవాలి. ఈ వాము వేయడం వల్ల ఏమవుతుందంటే పిల్లలు దగ్గేటప్పుడు ఎక్కువగా వాంతింగ్స్ అని వచ్చేస్తూ ఉంటాయి కదా. ఈ వాము వేయడం వల్ల దగ్గేటప్పుడు వాంతింగ్స్ రాకుండా ఉంటాయన్నమాట. అందుకని ఈ వామును కూడా ఒక పావు టీ స్పూన్ వేసుకొని ఈ పాలల్లో వేసుకొని మొత్తం కూడా మరిగించుకోవాలి. మనము 1 గ్లాసు నీళ్ళు 1 గ్లాసు పాలు వేసాం కదా, ఆ 2 గ్లాసులు కలిపి 1 గ్లాస్ అయ్యేంత వరకు మరిగించుకోవాలన్నమాట. అంటే సగానికంటే తక్కువ అయిపోవాలి. సగానికి సగం మరిగిపోయి తక్కువగా అయిపోయే వరకు లో టు మీడియం ఫ్లేమ్లో మరిగించుకోవాలి. చూడండి ఈ విధంగా సగానికి మరిగిపోవాలన్నమాట. మరిగిపోయిన తర్వాత గోరువెచ్చగా అయ్యేంత వరకు అలా పక్కన పెట్టేసుకోండి. తర్వాత గోరువెచ్చగా అయినప్పుడు ఇలా ఫిల్టర్ని తీసుకొని చక్కగా ఈ పాలని 1 గ్లాసులోకి వడగట్టేసుకోండి. ఇలా వడగట్టుకుంటే మనం వేసుకున్న తులసాకులు, అల్లం ఇవన్నీ కూడా పైకి వచ్చేస్తాయి అన్నమాట. ఇలా వడగట్టుకుని ఈ పాలని పిల్లలకి పట్టినట్లయితే దగ్గు అనేది వెంటనే తగ్గిపోతుందండి. పిల్లలు పడుకునే టైం అప్పుడు ఈ విధంగా పట్టండి. తెల్లవారు కానీ నైట్ పడుకునే ముందు కానీ ఇలా పడితే సరిపోతుంది. ఈ గ్లాసుల పాలు ఒకేసారి తాగేయాలని ఏం లేదండి. పిల్లలకి ఎన్ని పాలు నచ్చితే అన్నీ తాగనివ్వండి. మిగతా పాలు ఉండిపోయినట్లయితే అవి మళ్ళీసారి కొద్దిగా వేడి చేసేసి మళ్ళీ గోరువెచ్చగా చేసి మళ్ళీ ఇవ్వండి. అలా ఒక రోజులో ఒక 3 సార్లు ఈ పాలను అయితే పట్టొచ్చు. ఏం ప్రాబ్లం లేదు. దగ్గు అయితే వెంటనే తగ్గుతుంది. జలుబు చేయకుండా చాలా ఈజీగా దగ్గు తగ్గుతుంది. చూసారు కదండి, వీటిని కూడా తప్పకుండా ట్రై చేయండి. ఎవరైతే దగ్గు వస్తుందనే వాళ్ళు తప్పకుండా ట్రై చేసి కింద కమెంట్ సెక్షన్లో అయితే మీ కమెంట్స్ని నాతో షేర్ చేసుకోండి. నేను కూడా మీకు వెంటనే రిప్లై అనేది ఇస్తాను. వీడియో చూస్తున్నందుకు థ్యాంక్ యూ సో మచ్ అండి. మరిన్ని మంచి వీడియోస్ కోసం లక్ష్మీ సింధు ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇంకో వీడియోతో మళ్ళీ కలుద్దాం. అంతవరకు బాయ్ బాయ్.